이 음식들 냉장고에 넣고 있었다면 지금 당장 꺼내세요. 냉장고에 넣으면 안 되는 음식 TOP 3. 1. 감자. 감자를 냉장고에 넣으면 전분이 당으로 바뀌고 맛이 이상해져요. 상온 보관이 정답. 2. 토마토. 냉장고에 들어가면 토마토의 식감이 푸석푸석해지고 풍미도 사라져요. 그늘지고 시원한 곳에 두세요. 3. 바나나. 바나나는 냉장고에 들어가면 껍질이 시커매지고 빨리 무르죠. 상온에서 익힌 뒤 바로 먹는 게 좋아요. 당신도 냉장고 잘못 쓰고 있었나요?